హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఎల్ అప్డేట్స్. ఈ వీడియోలో ఇప్పుడు మనకి మరొక ఇంపార్టెంట్ అప్డేట్తో మీ ముందుకు రావడం జరిగింది. సో దానికి సంబంధించిన పూర్తి వివరాలు కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. టాపిక్లోకి వెళ్ళిపోదాం మనం. సో ఏపీ రాష్ట్రానికి నేడు రేపు కోస్తాలో అక్కడక్కడ భారీ వర్షాలు అయితే ఉన్నాయి. సో ప్రజలు ఇది గమనించాలి. రాష్ట్రంలోని పలు ప్రాంతాల్లో బుధ గురువారాల్లో వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం సంచాలకులు స్టెల్లా తెలిపారన్నమాట. రాయలసీమలో తేలికపాటి నుంచి ఒక మోస్తారు వర్షాలు కురవచ్చని సూచించారు. విశాఖపట్నం, తూర్పుగోదావరి, యానం, పశ్చిమ గోదావరి, గుంటూరు, కృష్ణా జిల్లాల్లో 1-2 చోట్ల బుధవారం భారీ వర్షాలు అయితే కురుస్తాయన్నమాట. సో సోమవారం ఉదయం 8:30 నుంచి మంగళవారం ఉదయం 8:30 వరకు కూడా పశ్చిమ గోదావరి జిల్లాలో మొగల్తూరులో అత్యధిక వర్షపాతం కురిసింది. భీమవరం మండలంలోని గొల్లవాని తిప్పలో కూడా ఎక్కువగా అయితే పడ్డదన్నమాట. విజయనగరం జిల్లా తెరలంలో కూడా బాగా వర్షం పడ్డది. సో మొత్తం మీద ఈరోజు రాత్రి రేపు కూడా ఇప్పుడు మనం చెప్పుకున్న జిల్లాలకు భారీ వర్షాలు అయితే ఉన్నాయి. సో ప్రజలు గమనించగలరు. సో ఇది ఈరోజు వెదర్ రిపోర్టు. డైలీ వెదర్ రిపోర్ట్ రాగానే మీకు వీడియో రూపంలో అందిస్తూ ఉంటాను. ఒక లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.